안녕하세요. 치치쌤입니다. 저는 지금 아이들에게, 학부모님들이랑 아이들에게 보낼 편지를 작성을 하고 있는데요. 저는 신학기가 되면 매년 아이들이랑 어머님들께 우편으로 편지를 보내드립니다. 매우 좋아하시더라고요. 아이들은 아이들 이름으로 편지를 보내는데 자기한테 편지가 왔다고 하면은 굉장히 좋아한다고 어머님들이 그러셨어요. 이렇게 아이들에게도 편지를 보내는데 혹시 편집글을 원하시는 선생님들께는 댓글에 이메일을 남겨주시면 제가 보내드릴게요. 편지 같은 경우는 도안을 보내드릴 수 없는 게 이게 미소쌤 도안이라서 그 미소쌤 블로그에 들어가시면 도안을 구할 수 있습니다. 이거는 어버이날 이제 카네이션이랑 같이 드리는 어버이상인데 이것도 같이 보내드릴게요. 원하시면 댓글에 남겨주세요. 오늘 영상이 선생님들에게 조금이나마 도움이 되셨길 바랍니다. 감사합니다. 구독과 좋아요 눌러주세요.